사무실 냉장고를 찾고 계신가요? LG전자 투도어 일반 냉장고 1891은 실용성과 효율성을 동시에 갖춘 최고의 선택입니다. 넉넉한 저장 공간과 깔끔한 디자인으로 사무실 내 분위기를 한층 업그레이드 시켜줍니다. 방문 설치가 간편하며 냉장과 냉동 구역이 분리되어 신선한 식품과 간편한 간식을 동시에 보관할 수 있어 업무 시간 동안 편리함을 제공합니다. 에너지 효율도 뛰어나 비용 절감 효과까지 기대할 수 있어 사무실 환경에 딱 맞는 제품입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.